괜찮아요. 예쁘다. 너 잘 먹네. 야, 우리 집이 츄르 많거든. 다 갖다 줘야 되겠다. 먹지도 않아요 우리 집 애들. 또 왔다. 넌 조금 기다려. 뺏어 먹으려고 하네. 이거 흘렀다. 네, 누가 와가지고 자기 먹는 거 뺏어 먹으려고. 저희 집 애들은 그걸 좋아해요. 그 뭐지? 냉동 건조 이렇게 동결? 어리네, 어려. 우리 2016년도에 새끼 때 주워 왔으니까 몇 살이냐? 8살인지 9살인지